อาตมาภาพต้องขออนุโมทนาขอบใจ๋ ต่อญาติต่อโยมทุกท่านทุกคน ตี้ติดต๋ามฟังรายก๋านนี้มาด้วยดีตลอด ขอบใจ๋นักๆ ขอบใจ๋หลายๆ บางคนก็ตี้ตุ้มผ้าตวยเนาะ บางคนก็ยังนอนห่มผ้าอยู่ บางคนอยู่ตี้โรงครัวเต๋าไฟ ผ้าบ่ได้ตุ้มอย่างกับเปิ้น แต่อย่างใดก็ต๋ามญาติโยม ก็ต้องรักษาสุขภาพของใผของมัน แล้วจะได้ฟังตุ๊เตศน์ต่อไป เบื้องต้นนั้นเอามาไหว้พระรัตนตรัย มากล่าวกำนมัสการ เอาพระพุทธ พระธรรม พระสงฆ์เป๋นสรณะตี้พึ่ง แล้วสวดพุทธมนต์บทยะโตหัง ตลอดจ๋นบทโพชฌังคปริตร เพื่อว่าจักได้ถวายเป๋นพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอหื้อพระองค์ท่านนั้นได้หายจากอาก๋านพระประชวร มีพระชนมายุยิ่งยืนนาน อ่ะ ต่อไปเฮามาไหว้พระเน่อ อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตังอะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ ผู้ตื่น ผู้เบิกบาน กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมังนะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆังนะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระ นะโมตัสสะภะคะวะโต ขอน้อมน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไก๋จากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอน้อมน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไก๋จากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไก๋จากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ตุติยัมปิพุทธังสรณังคัจฉามิ ตุติยัมปิธัมมังสรณังคัจฉามิ ตุติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิพุทธ สะระณัง คัจฉามิ ตะติยัมปิธัมมัง สะระณัง คัจฉามิ ตะติยัมปิสังฆัง สะระณัง คัจฉามิ ยะโตหัง ภะคินิ อะริยายะ ชาติยา ชาโต นาภิชานามิ สัญจิตตะปานัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ ขัพพัชชา โพชฌังโค สะติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตถาปะเร สะมาธุเปกขา โพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะเยนะ โถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสะวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมราชาปิ เกลัญเยนะ ปิปิลิโต จุนทะเถเรนะ ตัญเยวะ พะนาเปตวานะ สาทะลัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหีนา เตจะ อาพาธา ติณณันนัมปิ มะเหสิมัง มัคคัง อัตตะกิเลสาวะ ปัตตานุปปฏิธัมมะตัง เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ขอถวายพระพร นับตั้งแต่เมื่อตะวันวา มาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ ตางกรมอุตุ เปิ้นก็ได้บอกว่าระยะนี้มีฝนตกเป๋นบางตี้ แต่ว่าแถวๆ วัดหนองตอง มาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ บ่มีรายงานว่าฝนตก ลมก็บ่แฮง แต่ว่าอากาศหนาว ก๋างวันก็ปอดี ก๋างคืนหนาวจ๋นสั่นก็ได้ สำหรับอุณหภูมิในวันนี้ลดลงไป ขณะนี้นะ 14 องศา 14 องศา ถามตุ๊เจ้าลูกศิษย์ลูกหา ตี้เปิ้นอยู่ตังนาเกวียนว่า ถ้าเมื่อแลงนี้จะอยู่ประมาณ 17 องศาเถิง 18 ดึกมาก็ลดลง ลดลง ถ้าเถิงเวลาเมื่อเจ๊า 8 หรือ 9 องศา ห่ม ดือนนี้ เมื่อวันก็มีอากาศเย็นอยู่แล้ว ฉะนั้นญาติโยมต้านผู้ฟังตังหลาย นี่เรื่องดินฟ้าอากาศ แต่ว่านี่อาตมาภาพ หลังจากตี้ว่าฉันเจ๊าแล้ว ก็ไปกิจนิมนต์ตี้วัดบ้านอ้อย หรือวัดตำหนักธรรมนิมิตร ตำบลห้วยทราย อำเภอแม่ริม ญาติโยมตี้บ่เกยไป ก็ฮู้เส้นตางก็ไปเข้าตางบ้านเหมืองผานะ เอารถเข้าไปเต๊อะ แล้วก็ไปเรื่อยๆ บ่ต้องไปแวะตี้ไหนเตื้อ แต่เดิมมันจะไปเจอเส้นตางเลี้ยวซ้าย เขียนว่าวัดตำหนักวัดบ้านอ้อย ก็ลงไปเต๊อะ เถิงบ้านอ้อย บ้านอ้อยสมัยก่อน เมื่อรุ่นอาตมาภาพเป๋นละเอกละอ่อนนั้น มันมีถนนหนตาง ก็เรียกว่าไต่เตียวไปต๋ามคันคันนา มีต้นตาลเดียวยืนต้นเป๋นสัญลักษณ์ บ่ได้มีละ แต่ว่านี่ไปเถิงสถานตี้ ตุ๊เจ้าเปิ้นก่ำลังจะเจริญพุทธมนต์สืบโหราชะต๋า ก็ไปตันเวลาพอดี ญาติโยมตังหลายก็ฮู้สึกว่ามีมาก มีนักนะ มีนัก แต่ว่านี่เปิ้นยกฉัตรเจ็ดตั๋ว ตุ๊เจ้านี่เก่ง ติดจันทร์ คาร พุธ พฤหัส ศุกร์ เสาร์ ไปเกิดวันหยังก็ไปอยู่ตี้เสา ตี้สายเจือกจะดึงยังฉัตรขึ้นไปไว้บนวิหาร ก็ทำพิธีหลังจากตี้ตุ๊เจ้าสวดจบ ปู๋จาโอกาสถวายวัตถุปัจจัยไทยทานรับพรเรียบร้อย ก็ลงไป ไปอยู่ต๋ามจุด อาตมาก็ไปอยู่กับญาติ จุดตี้สอง เถิงเวลาตุ๊เจ้าเปิ้นก็ป่อย อันนั้นเสียงก๊องเสียงก๋องตังในวัดนอกวัด สะโพกกาอะหยังกา บอกไฟดาวกา มันตึงดังบึ้งบั้งบึ้งบั้ง ต๋อนยกฉัตรขึ้นไว้บนวิหารนั่นน่ะ เอาเป๋นตี้ละเมา เป๋นตี้จื้นมื่น สุขอกสุขใจ๋ เรียบร้อยก็ฉันเพล คราวนั้นก็กลับวัดนะ กลับมาสู่วัด แต่ว่าเช่นเดียวกั๋น ญาติโยมตกค่ำมาอาบน้ำอาบท่าเรียบร้อย ก็ออกวัดพร้อมกับตุ๊กับเณรไปเตสน์ไปสวดตี้วัดศาลาเป๋นคืนสุดท้าย ดีเปิ้นจัดสถานตี้พิธีกรรมบนศาลาก๋านประเรียนหลังฉัตรใหญ่ ถ้าจัดลุ่มนี่ก็จะสั่นหย่องๆ มันหนาวลมซุยๆ ตะคืนผ่านมา แต่ว่านี่ตึงก๋านเตสน์ก๋านธรรม เตสน์จบแล้ว ปันปอนแล้วก็ถวายซองปัจจัย นอกจากไปตานพร้อมคณะศรัทธาก็ซองปัจจัยก็เลยมอบหื้อต้านเจ้าภาพ เพื่อใจ๊ในกิจก๋านต่อไป ปี้น้องญาติโยม เถิงเวลาก็กลับวัดกลับวา แต่ว่านี้ก่อนตี้จะลงจากวิหาร ลงจากศาลา ก็ได้มีครอบครัวของแม่จันจรัตน์ แจ่มกระจ่าง อยู่บ้านสันติธรรม เปิ้นก็บอกว่าขอถวายเจ้าอาวาสวัดหนองตอง ถวายเปื้อสังฆทาน วิหารทาน ธรรมทาน ขอบใจ๋นักๆ เน่อ คุณโยมเน่อ ตี้ได้ถวาย 110 ก๋องบุญ เช่นเดียวกั๋น ไปตะวานี้ ไปบ้านอ้อย ก็ไปบ้านป้อแก้วแม่สา หรือแม่สายทอง เย็นใจ๋บ้านอ้อย ตำบลห้วยทราย อำเภอแม่ริม ไปมอบอนุโมทนาบัตรหื้อ เพราะป้อแก้วแม่สายทองกับลูกเต้าเนี่ย เปิ้นมีศรัทธาจะสร้างกุฏิถวายนึ่งหลัง ตี้สถานตี้ศึกษาธรรมปฏิบัติธรรม เปื้อตานไปหาป้ออุ๊ยใจ๋ แม่อุ๊ยป้อเย็นใจ๋ ตี้ล่วงลับดับขันธ์ไป เป๋นเงินอยู่ 121,070 ก๋องบุญ ขออนุโมทนาขอบใจ๋ต่อป้อแก้วแม่สาหรือแม่สายทองยาเย็นใจ๋ พร้อมกับลูกเต้าทุกท่านทุกคน ปู๊เถิงระฆัง ขอบใจ๋ตางแม่รุ่งอรุณ อุจเจริญเน่อ บ้านอุโมงค์นี่ ไปฮับระฆังไปแก่นละ อันนี้ตุ๊เจ้าต้องก๋านไปตี๋ เมื่อทำวัตรสวดมนต์ เมื่อเจ๊า เมื่อเย็นแลง ไปส่งสัญญาเตบุตรเตวดา เจ้าตี้เจ้าตาง ศรัทธาญาติโยมได้ยินได้ฟังกั๋น เพราะเสียงระฆังเนี่ยมันดังไปไก๋ กึ๊ง นี่ระฆังตุ๊เจ้า ก็ต้องขออนุโมทนาต่อแม่จันหอม อินตาเปีย บ้านป่าตึงเน่อ อันนี้ก็มีโครงก๋านตี้ซื้อระฆังอยู่ ก็ถวายมา 100 ก๋องบุญ ป้อบุญเลิศ ทองเที่ยง บ้านอ้อย แม่ริม ตะวานี่ก็มาตานเน่อ 100 ก๋องบุญ ต้องขออนุโมทนาปู๋จาน้ำจิตน้ำใจ๋ของญาติของโยม ถามว่าระฆังจะเอากี่แก่น หลวงป้อจะเอา 12 แก่น ใหญ่พ่องน้อยพ่อง มันตี๋กังเก็งกังเก็งตึงนี่นะ รอบวิหารน้อยหั่นละ กะ 12 แก่น นี่ก็จึงขอประกาศญาติโยม เปื้อว่ามีศรัทธาจะได้ร่วมกั๋น วันนี้งานสรีระร่างกายของหลวงปู่ครูบาเจ้าอินตา กตปุญโญ วันสุดท้ายละ วันนี้นิมนต์ตุ๊เจ้ามาสวดพุทธมนต์อาทิตตปริยายสูตร 80 ต๋นตวยกั๋น แต่จะเหลือมากี่ต๋นก็บ่ฮู้ เพราะฮู้ข่าวว่าตะวาก็มา ญาติโยม คนนักคนหลาย ลูกศิษย์ลูกหาของหลวงปู่เปิ้นนัก ตึงไปไหน ตึงไปนอก เมืองในอำเภอ ต่างอำเภอ ต่างจังหวัด บ่ว่าตี้ไก๋ตี้ใก้ หลั่งไหลกั๋นมา วันนี้หลังจากตี้ตุ๊เจ้าสวดพุทธมนต์จบ ถวายจบ หื้อปอนจบ ก็เถิงเวลาพอสมควรจะได้เข้าเริ่มสู่พิธี เบื้องต้นก็บังสุกุลอยู่ก่อน ต่อนั้นไปก็หยุด ก็รอไฟพระราชทานนะ เมื่อไฟพระราชทานมาถึง ก็จะจัดไปต๋ามพิธีกรรมโดยเจ้าหน้าที่ ตลอดจ๋นหน้าที่ตี้ได้รับมอบหมาย ญาติโยมเสร็จเรียบร้อยจะลากปราสาทนกหัสดีลิง ตี้ใส่สรีระร่างกายของหลวงป้อ ออกจากวัด ก็จะต้องใจ๊เวลาอยู่เกือบ 2 ชั่วโมงเหมือนกั๋น ลากไป ก่อนจะลากต้องเอายอดปราสาทออก เสาปราสาทออก เพราะสายไฟสายโทรศัพท์มันนัก มันก็จะเหลือกาด ตี๋นปราสาทกับโลงศพและนกหัสดีลิง เมื่อเอาลงไปลากกั๋นไป เอ้า จะม่วนเลยเนาะ คนจะนักหรอก ไปเถิงปู๊นคงจะใจ๊เวลานี่เกือบ 2 ชั่วโมง จะต้องมากุมปราสาทใหม่ แล้วก็ลากเข้าไว้ตี้จะประชุมเพลิงแต๊ แต่ว่าจะได้เผาจริงๆ นั้นก็คงประมาณ 18 นาฬิกา 6 โมงเย็นวะนะ นี่ก็จะเป๋นผู้ตี้ไปเผาหลวงปู่ตวย ญาติโยมใผมีหยังจะไปเลี้ยงกั๋น จะไปร่วมทำบุญกั๋น ก็เจริญพรกั๋นได้เน่อ ตี้วัดศาลา ตำบลน้ำแพร่ อำเภอหางดง งานศพครูบาอาจ๋ารย์วันตี้ 22 เถิง 28 ก็ตี้วัดคันธรสป่าซาง งานศพของหลวงปู่ครูบาอาจ๋ารย์แก้วสุเมโธเนาะ เอาบุญร่วมกั๋นเนาะ ญาติโยมเนาะ เอ้ย ชีวิตคนเฮาเนี่ย ป้อออกแม่ออก ก๋านดำเนินชีวิต มันนับว่าเป๋นสิ่งสำคัญ บางอย่างนั้นน่ะ ต้านตังหลาย เฮาก็จะต้องเร่งทำ บางอย่างนั้นต้องก้อยเป๋นก้อยไป บางอย่างนั้น เอามัวล่าจ๊า มันก็จะเหลียวจ๊าล้าหลัง บ่ตันได้กิ๋นเปิ้น มันจะจ๋มอยู่ในตางอันตราย บ่ก้าวไปตางหน้า นะ บ่ก้าวไปตางหน้า งานบางชนิดนั้น คงจะเสร็จวันเดียว แต่กลับไป 2-3 วัน บางอย่าง 10 วัน 20 วันก็คงจะเสร็จบริบูรณ์ แต่กลับไปเสียเวลาเป๋นเดือน 2 เดือน ฉะนั้นก๋านตี้จะทำก๋านทำงานนั้น ถ้ามัวจ๊า บ่มีความเพียรทำกิจก๋ารงานเหล่านั้น ก็เป๋นอันตรายต่อก๋านดำเนินชีวิต อย่างใดก็ต๋าม ญาติโยม ก๋ารงานใดก็ต๋าม ตี้ควรจ๊า เอาก็จ๊า ตี้ควรเร่ง เอาก็เร่ง ผลตี้หมายจึงจะสำเร็จบริบูรณ์ได้ ตี้ควรจ๊าก็หลวงพ่อว่า สิ่งใดเฮาต้องใจ๊ความละเอียด ใจ๊ความระมัดระวัง เฮาจะเยียะเวยบ่ได้ เร่งบ่ได้ มันอันตราย เกิดพลาดมาก็เจ็บก็ต๋าย เสียข้าวเสียของ ฉะนั้น แม้แต่เฮาขับรถขับไปเนี่ยนะ ตางโค้งตางหยังก็ต๋าม จะตางตรงก็ต๋าม ก็ขับไป แต่บ่จ๊าเกินจะล้ำไป ค่อยไปอย่างอั้นนี่ก็เกินไป ก็ต้องฮู้จักก๋าลเวลาสถานตี้ ก๋านเดินทาง ควรจ๊า หรือว่าควรเร่ง ควรวิ่งเร็ว นี่ก็อยู่ในจิตใจ๋ของโยมพิจารณาบ้าง